গতকালকে রাত্রে আমার ভাইয়ে আমারে একটা ভিডিও দেখাইছে, মৌলানা মামুনুল হক সাবে তাইন এক বয়ানো কইরা, কইরা যে একজন মানুষে আল্লারে খুশ করিয়া তার কুনু বিষয় হাসিল করবার লাগি যত দোয়া দুরুদ দুনিয়াইত আছে, বুঝইন জানো কথাখান, আল্লারে খুশ করিয়া তার কুনু বিষয় হাসিল করার লাগি, মনে করউক্কা মুসিবতো পড়ছে, মুসিবত তনে উদ্ধার অইতো, অভাবো পড়ছে, অভাব তনে মুক্তি পাইতো, দুনিয়ার যে কুনু মুসিবতো পড়ছে, ইগুর তনে উদ্ধার অইবার লাগি যত দোয়া দুরুদ আছে, সব দোয়া দুরুদ বাদ দিয়া যুদি, মাওলানা মামুনুল হক সাবে কইরা, কইরা সব দোয়া দুরুদ বাদ দিয়া যুদি একটা মানষে খালি নবীর প্রতি শুধুমাত্র দুরুদ শরীফ পড়ে, তাইলে ই মানুষটার যত জাতর মকসুদ আছে, দুরুদ শরীফর উছিলায় আল্লায় তার সব মকসুদ পুরা করি দিবো। আমি কইয়ার না বাবা, ই কথা গত রাইত আমি বুয়াদর মাঝে মামুনুল হক সাবর ভিডিও আমার এক ভাইয়ে দেখাইয়া কইলো, কইলো, "হুজুর, ই কথা যুদি আমরার কুনু মেসাবে কইতা তে অত অইলে ফতুয়া আরম্ভ অইগেলো।" আশ্চর্য বিষয়। কত সুন্দর কথা নায় নি? তা আল্লার বন্দায় বড় সুন্দর একটা যুক্তি দিছে। আল্লার বন্দায় কইন, আল্লার বন্দায় তান অউ বক্তব্যর ভিতরে আনছইন যে আল্লারে যুদি কেউ গালি দিলায়, আল্লারে যুদি কেউ গালি দিলায়, আল্লায় একে ধৈর্য ধরিলাইন, কিন্তু নবীরে যুদি কেউ গালি দিলায়, ই জাগাত আল্লায় ধৈর্য ধরইন না। প্রমাণস্বরূপ কুরআন শরীফ, "তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব, ইন্না আতাইনাকাল কাউসার।" আবু লাহাবে নবীরে গাইল দিছিল, আল্লারে নায়। জবাব দিছইন কে? মাততা না, জবাব দিছইন কে? মক্কার কাফির অকলে আবতার কইছিল নবীরে, আল্লায় কুরআন শরীফো সূরা কাউসার নাজিল করিয়া আল্লায় জবাব দিলাইছে। সুবহানাল্লাহ। অউ আল্লার বন্দা অত সুন্দর করি কইলা, কইলা যে দুনিয়ার যত হাজত আছে, সব হাজত পুরা অইবার লাগি দুনিয়ার সব দোয়া বাদ দিয়া যুদি কেউ দুরুদ শরীফরে নবীর মহব্বতে পড়ে, তে আল্লায় তার অউ সব দুরুদ শরীফর উছিলায় তার সব হাজতরে পুরা করি দিবো। আমরা জানি যে রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুরুদ শরীফ পড়া কার অর্ডার? কউক্কা, "ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি।" এর বাদে আল্লায় কিতা কইছইন? "ইয়া আইয়ুহান নাস সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। ইয়া আইয়ুহাল কাফিরুন সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা।" জি না, আল্লায় আগলাই দিছইন, "ইয়া আইয়ুহাল্লাযীনা আমানু, ও আমার ইমানদার বন্দা অকল, সাল্লু আলাইহি।" ইমানদার অকলরে আল্লায় কইরা, "সাল্লু আলাইহি, দুরুদ তুমি তাইন পড়ো আমার নবীর উপরে।" জুরে কইন।